신혼여행지 하와이, 지금 위험합니다. 사람이 100일 동안 기침하는 병 들어보셨나요? 백일해라는 전염성 높은 호흡기 질환이 하와이에서 급속도로 퍼지고 있어요. 올해만 벌써 100건 넘게 확진됐고 작년 전체보다 많은 숫자예요. 초기에는 감기처럼 시작하지만 이후엔 100일 넘게 기침이 계속돼요. 특히 6개월 미만 아기는 폐렴, 중이염, 뇌질환, 심하면 사망까지도 이어질 수 있어요. 백일해는 예방접종으로 막을 수 있어요. 7세 미만은 DTaP, 그 이상은 Tdap 백신이 필요해요. 백일해는 세균 감염이라 항생제 치료도 가능하지만 감기와 헷갈려 초기에 놓치기 쉬워요. 여행 전 백신 확인 꼭 하세요.